యాపిల్ పండు మీద వీడియో వల్ల వచ్చిన మార్పుని ఇన్స్పిరేషన్గా తీసుకొని ఇప్పుడు అరటి పండు మీద వీడియోకి సిద్ధమైన అయితే ఆల్రెడీ యూట్యూబ్ ఛానల్లో ఏకపరేసిన ఈ టాపిక్ని, బట్ మళ్ళీ మన ఇన్స్టాగ్రామ్ ఆడియన్స్ కోసం ఈ ప్రయత్నం అన్నట్టు. ఫస్ట్ మీరు గుర్తుపెట్టుకోవాల్సిన ముచ్చట ఏంటి అంటే, ఒక పండు వల్ల రోగాలు వచ్చేది ఉంటే ఆ పంట ఎవరు పండించరు, దాన్ని ఎవరు కొనరు. అందులోనూ ఇయర్ మొత్తం అమ్ముడు పోయే పండు అది. అట్లాంటి బంగారం లాంటి పండును పట్టుకొని నంజు అవుతుంది, దగ్గు అవుతుంది అనుకుంటా సోది ముచ్చట్లు చెప్తా అంటారు. ఈ ముచ్చట్లు అన్నీ ఎప్పటి కొన్ని 100 ఏళ్ల క్రితమే. బ్యాక్టీరియా ఏందో వైరస్ ఏందో తెలియని రోజులు అవి. అప్పట్లో ఏ రోగం వచ్చినా నువ్వు ఏదో తిన్నావు అందుకే వచ్చిందని ఫిక్స్ అయ్యేటోళ్ళు. అయితే సైన్స్ ఇంత డెవలప్ అయినాక కూడా గవ్వే ముచ్చట్లు పెట్టుకోవాల్సిన అవసరం లేదు. అసలు పిల్లల్లో 6 నెలల తర్వాత అలవాటు చేసే ఫ్రూట్స్లతో బెస్ట్ అండ్ ఈజీగా అరిగే ఫ్రూట్ ఏదైనా ఉన్నదంటే అది మన అరటిపండే. ప్రపంచం మొత్తము ఫస్ట్ ఇదే పండు తినిపించడం అలవాటు చేస్తారు. అసోంటి బంగారం లాంటి పండును పట్టుకొని జలుబు అవుతుందని చెప్పేసి లేనిపోని నిందలేస్తూ అంటారు. అసలు ఈ జలుబు దగ్గులు ఉన్నప్పుడు ఇంకా సూపర్గా హెల్ప్ చేస్తుందంటే ఈ అరటిపండు. ఈజీగా డైజెషన్ అవుతుంది, ఇమీడియట్గా ఎనర్జీ ఇస్తుంది, అండ్ విటమిన్ సి రిచ్ కాబట్టి జర ఇమ్యూనిటీ కూడా హెల్ప్ అవుతుంది. అండ్ అన్నిటికంటే ముఖ్యంగా దీంట్లో పొటాషియం చాలా ఎక్కువ ఉంటుంది అన్నట్టు. ఈ పొటాషియం మన జ్వరాలు జలుబు ఉన్నప్పుడు ఆ జరిగే ఎలక్ట్రోలైట్ బ్యాలెన్స్కి బాగా హెల్ప్ చేస్తుంది. ఇక ఇట్లా చెప్పుకుంటా పోతే అరటిపండు గొప్పతనం గురించి ఒడవదు. సో మీరు ఇంకోసారి మా నాన్నమ్మ చెప్పింది, తాత చెప్పింది అనే ముచ్చట్లు బంద్ చేసి మీ పిల్లలు సిక్ అయినప్పుడు ఇంకో 2 అరటిపండ్లు ఎక్కువ పెట్టండి. ఆ టైంలో ఎట్లాగూ ఫుడ్ సరిగా తినరు. ఇక మావాడు సిక్ అయితే ఓన్లీ అరటిపండు మీదనే సర్వైవ్ అవుతాడు. ఒకటే రోజు 10 లేపేస్తాడు ఈజీగా. సో మీరు కూడా ధైర్యంగా అరటిపండ్లు పెట్టుకోండి, ఏం కాదు.